各位客家鄉親朋友，大家好！𠊎係黃炳奎老師。今晡日啊，𠊎愛教大家仰般做肌力訓練吼。肌力訓練開始之前啊，𫣆愛先做燒身運動吼，分身體燒起來、熱起來，恁樣𫣆个筋頭啊，正毋會繃著、扭著。好，開始愛做燒身運動咧。好，腳開，一、二、三、四、五、六、七、八、九、10。換右片，一、二、三、四、五、六、七、八、九、10。換膝頭，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，換腰身這片吼，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，背囊个肌肉拉一下，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。頸根个肌肉，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。大家做當好，有試著身體有熱熱、燒燒，好，𫣆做得開始做肌力訓練咧。接下來，好，大家愛摎𠊎共下過做一擺吼運動吼，大家準備好吂吼？好，𫣆愛做个係弓步蹲吼，弓步蹲啊，做得吼，分身體啊吼，企較穩吼，啊毋會行路正毋會跌倒吼。仰般做呢吼？𫣆啊，左片个腳吼，徛過去吼，腳掌對等地泥吼，膝頭，摎若个細腳髀吼，呈現90度吼，腰身哦，轉正。好，背囊打直，肚屎愛用力吼。做到恁樣吼，過企轉來。企上來。一，企上來。三，企轉來。四，好，身體愛穩定等哦，好，腳髀愛用力吼，做毋得哦軟腳哦，恁樣正練得到𫣆个肌肉吼。四，五，六，七，八，九，10。好，好，停在這片吼，好，停在這片吼，做這動作吼，上來，下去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 。好，換片吼，換右片哦。好，腳向前吼，企等，腳掌，摎若个細腳髀吼，垂直地面，膝頭吼，摎若大腳髀啊，呈現90度吼，腰身愛轉正來吼，身體愛穩定吼，背囊打直，肚屎用力吼。好，一，二，三，四，五，六，七，係，八，9，10。好，停一下。好，身體企正，好，好，做，好，調整吼，來，上來，下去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 。好，再下來吼，好，摎腳髀吼，向後背拉過來吼，好，倒退个弓步。手愛擎上來吼，保持身體个穩定，正毋會跌倒吼。你先練吼，右片个腳，拉好來，好，穩定吼，上來，來，上來，三，上來，四，上來，五，上來，六，上來，七，上來，八，上來，九，上來，好，10，好，停等一下，好，身體愛穩定吼，背囊打直吼，哦，肚屎愛用力吼，用力吼，愛擎正來吼，來調整吼，來，上下運動吼，來，上，放下去，上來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 ，放下去，欸，換右片个腳哦。好，來，抬腳髀吼，來，拉過來，好，身體企正，好，轉正，好，肚屎用力吼，一、二、三、四、五、六、七、八、九、10。哦，停一下，好，身體轉正吼，調整一下姿勢。好，來吼，做上下運動哦。下去，上來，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 下去，上來。好，接等吼，欸，你愛變到前面囉吼，來換隻方向吼，分大家看清楚吼。左片个腳吼，擎出去，來，好，轉來，一，上來，二，上來，三，上來，四，上來，五，好，大家注意吼，腳尖，摎若膝頭吼，摎若腰身个方向吼，愛一直線，腰身愛轉正吼，做毋得歪一片哦，恁樣做練得著你个肌肉吼。上來，七，上來，八，上來，九，上來，10，好，停一下，好，來做上下運動吼。下去，上來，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 啊，大家做得當好哦。好，換右片，下去，好，身體企正好，肚屎用力，好，上來，二，上來，三，上來，四，上來，五，上來，六，上來，七，上來，八，上來，九，上來，好，10，好，大家停一下好，做上下運動哦。哦，身體愛轉正來，下去，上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 來。好，大家做當好吼。好，換到吼後背哦，摎若腳髀吼，向後來拉過去吼，來左片開始吼，來，企正，二，企正，三，企正，四，企正，五，企正，六，企正，七，企正，八，企正，九，企正，好，10，好，身體定等一下，好，做上下運動哦。下去，上來，下去，上來，下去，上來，下去，上來。好，換片囉。來，過來，手擎起來吼。好，上來，二，上來，三，上來，四，上來，五，上來，六，上來，七，上來，八，上來，九，上來，好，10，好，停等一下吼，大家停等吼，好，做上下運動吼，一、二、三、四、五、六，好，大家做當好，你愛摎這前後弓步啊，吼，鬥起來吼，做一組吼，做一組訓練吼。像𠊎恁樣做，向前，一，好，換右片，二，好，後背，三，嘿，四，嘿，恁樣做一到吼，一、二、三、四，啊，一、二，好，身體愛提正，好，三、四，好，一、二、三、四，好，換片看來做好，一、二、三、四，好，換下片好，一、二、三、四，好，換下片，一、二、三、四，好，換下片，一、二、三、四，好，過一擺，一、二、三、四，好，大家做當好，你過做一擺吼，細節調整吼，大家記得囉。好，腳向前跨過去，好，腳尖、膝頭垂直於地面吼，共个方向，好，正毋會扭到吼，身體轉正吼，起等吼，手擎直吼，來上來吼，一，好，上來，二，上來，一、二，好，來後背哦，一、二、一、二，好，大家有試著若个肚屎啊、屎朏啊、大腳髀、小腳髀，有燒燒、軟軟吼、痠軟痠軟吼，恁樣做就著了吼。大家做當好吼，你啊，原地踏步一下，好，調整一下自家个呼吸吼。好，大家做當好當強吼，今晡日啊，𠊎等个運動就到這片了，承蒙大家，恁仔細，好，拜拜。